హాయ్ అండి, నమస్తే. వెల్కమ్ టు దేవి స్మార్ట్ కిచెన్. ఈరోజు వీడియోలో ఫస్ట్ టిప్ వచ్చి, మనం చేతికి గాజులు వేసుకునేటప్పుడు అవి కొంచెం చిన్న సైజులు ఉంటే కనుక అవి పగిలిపోతేమో అనే భయం ఉంటుంది కదండి. వేసుకున్నప్పుడు ఏదో విధంగా వేసేసుకున్నా కానీ తీసేటప్పుడు మళ్ళీ కష్టమవుతుంది కదా. సో దానికోసం అయితే ఈ టిప్ అయితే ట్రై చేసి చూడండి. మన ఇంట్లో ఉన్న సాక్స్ అయితే ఒకటి చేతికి ఈ విధంగా వేసేసుకోండి. వేసుకున్న తర్వాత ఈ బ్యాంగిల్స్ అన్నీ కూడా సాక్స్ పైకి వచ్చేటట్టు చూడండి. ఇక్కడ నేను వీడియోలో చూపిస్తున్నాను కదండి, ఈ సాక్స్ మొత్తం కూడా బ్యాంగిల్స్ లోపలికంట ఈ విధంగా పెట్టేసుకోవాలి. పెట్టుకున్న తర్వాత ఈ సాక్స్ని వెనక్కి ఫోల్డ్ చేసి స్లోగా లాగితే కనుక గాజులు అనేవి ఎక్కడా పగిలిపోకుండా నీట్గా అయితే వచ్చేస్తాయి. అస్తమాటు మనం చేతికి సబ్బు నురగ రాసి లేదా ఆయిల్ అప్లై చేసుకుని తీయాలంటే కొంచెం కష్టమవుతుంది కదండి. దానికోసం అయితే ఈ టిప్ అన్నమాట. ఇప్పుడు సెకండ్ టిప్ వచ్చి, మన ఇంట్లో ఇలా మిషన్ టేప్ ఉంటే కనుక దీన్ని ఇలాగే పెట్టేస్తే ఇది మాటికి ఊడిపోయి చిందరవందరగా కనిపిస్తుందండి, చూడడానికి బాగోదు. దీనికోసం నేను ఒక చిన్న చిట్కా అయితే చెప్తానండి. అది ఏం లేదండి, పిల్లలకి ఎరేజర్స్ తీసుకున్నప్పుడు ఆ ఎరేజర్ని కవర్ చేయడానికి ఇలా క్యాప్లా ఉంటుంది కదండి, దీంట్లోకి ఇప్పుడు ఈ టేప్ని పెట్టేసుకుంటే కనుక టేప్ అయితే ఎప్పటికీ ఊడిపోదు, అలాగే ఉంటుంది. లేదు అనుకుంటే ఈ టేప్కి చిన్న రబ్బర్ బ్యాండ్ వేసేస్తే కనుక ఇది ఎక్కడికి చెక్కు చెదరకుండా నీట్గా పెట్టిన చోటే ఉంటుంది. నెక్స్ట్ థర్డ్ టిప్ వచ్చి, మన ఇంట్లో ఇలాంటి డబ్బాలు అయితే ఉంటాయి కదండి. ఈ డబ్బా నాకు పిల్లలకి బిస్కెట్స్ అవి తీసుకున్నప్పుడు ఇలాంటి డబ్బాల్లో వస్తాయండి. అవి ఈ డబ్బాలు బాగున్నాయి కదా అని చెప్పి ఇలా వచ్చిన డబ్బాలన్నిటిలోని పప్పులు ఉప్పులన్నీ వేస్తూ ఉంటానండి. ఒక చిన్న ఆలోచన వచ్చి ఈ విధంగా అయితే ట్రై చేశానండి. ఒక మార్కర్ తీసుకుని ఈ వీడియోలో చూపిస్తున్నట్టు ఈ విధంగా మార్క్ చేసుకోండి. ఈ డబ్బాకి ఇక్కడ నేను 3 పార్ట్స్ కింద మార్క్ చేసుకున్నానండి. ఒకవైపు ఇలా మార్క్ చేసుకున్న తర్వాత సేమ్ ఆపోజిట్ కూడా అదే కొలతలతో ఈ విధంగానే మార్క్ చేసుకోండి. ఇలా డబ్బా మొత్తం కూడా మార్క్ చేసుకున్న తర్వాత ఇక్కడ నేను నైఫ్ని హీట్ చేసుకుని మనం ఎక్కడ మార్క్ చేసుకున్నామో ఆ మార్క్స్ ప్రకారం ఈ విధంగా కట్ చేసుకున్నానండి. ఈ విధంగా కట్ చేసుకున్న తర్వాత మనకి మంచి ఆర్గనైజర్ అయితే రెడీ అయిపోయిందండి. ఇలా కట్ చేసుకున్న తర్వాత ఇందులోకి నేను పై దాంట్లోనేమో పెద్దగా ఉండే గరిటెలని, ఇలా సైడ్నేమో చిన్నగా ఉండే స్పూన్ని, చిన్న గరిటెలని అయితే సెట్ చేసుకున్నానండి. ఇలా రెడీ చేసుకున్న ఈ ఆర్గనైజర్ని మన కిచెన్లో ఒక మూలన పెట్టేసుకుంటే కనుక మనకు కావాల్సిన స్పూన్లు, గరిట్లు అన్నీ కూడా ఒకే చోట ఉంటాయండి. ఒక దాంట్లోనే తీసుకోవచ్చు. అలాగే నెక్స్ట్ టిప్ వచ్చి, మన ఇంట్లో ఇలాంటి చిన్న రోళ్ళు అయితే ఉంటాయి కదండి. ఇవి మనం వాడిన తర్వాత వాష్ చేసుకుని పక్కన పెడతాము. కానీ వీటిలోకి చిన్న పురుగులు కానీ లేదా బల్లులు లాంటివి కానీ వీటి మీద పాకుతూ ఉంటాయి కదా. మళ్ళీ తిరిగి మనం వాడుకున్నప్పుడు మళ్ళీ వాష్ చేసుకుని వాడుకోవాల్సి వస్తుంది. అలా కాకుండా ఈ టిప్ అయితే ట్రై చేయండి. మన ఇంట్లో ఇలాంటి బిర్యానీ బాక్సులు మూతలు ఉంటాయి కదా, ఇలాంటి ఒక మూతను తీసుకుని ఇలా పైన ఉండే రాయికి ఇలా రౌండ్ సర్కిల్లో ఒక మార్క్ అయితే చేసుకోండి. ఇప్పుడు ఇలా మార్క్ చేసుకున్న పార్ట్ని అయితే ఏదైనా చాకుని హీట్ చేసుకుని కానీ లేదా సిజర్తో కానీ కట్ చేసేయండి. ఇలా కట్ చేసిన తర్వాత ఈ రోలు పైన ఈ మూతను పెట్టేసి తర్వాత ఈ రాయిని ఈ విధంగా పెట్టేస్తే కనుక ఇందులోకి ఎలాంటి పురుగులు కానీ బల్లీలు కానీ వెళ్ళకుండా ఉంటాయండి. అలాగే నెక్స్ట్ టిప్ వచ్చి, మన ఇంట్లో ఇలాంటి వైపర్స్ అయితే ఉంటాయి కదండి, వీటిని అయితే ఈ విధంగా కూడా వాడుకోవచ్చు. మన ఇంట్లో ఎప్పుడైనా మాఫ్ పెట్టుకునే స్టిక్ అయితే విరిగిపోయినప్పుడు లేదా లేనప్పుడు ఈ విధంగా అయితే ట్రై చేయొచ్చండి. ఈ వైఫర్కి మన ఇంట్లో ఏదైనా పాత సాక్స్ ఉంటే కనుక ఆ సాక్స్ని 2 వైపులా కూడా ఈ విధంగా వేసేయండి. ఇలా 2 వైపులా కూడా సాక్స్ని వేసేసుకున్న తర్వాత ఇప్పుడు దీన్ని వాటర్లో తడుపుకుని మాఫ్ పెట్టుకుంటే కనుక మనకి చాలా బాగా వర్కౌట్ అవుతుందండి. అలాగే పొడిగా ఉన్న నేల మీద ఉన్న డస్ట్ కూడా చాలా నీట్గా అయితే క్లీన్ అయిపోతుందండి. ఎప్పుడైనా మాఫ్ లేనప్పుడు ఈ విధంగా ట్రై చేసి చూడండి. అలాగే నెక్స్ట్ టిప్ వచ్చి, మన ఇంట్లో ఇలాంటి నెట్ బ్యాగ్స్ ఉంటాయి కదండి, వీటిని అయితే ఈ విధంగా కూడా ఉపయోగించుకోవచ్చు. మన ఇంట్లో ఫోన్కి ఛార్జర్ పెట్టినప్పుడు ఆ ఫోన్ పెట్టుకోవడానికి ప్లేస్ లేకపోతే కనుక ఇలా ఛార్జర్ పైన పెట్టేస్తూ ఉంటాము. అలా పెట్టడం వలన ఫోన్ అనేది అప్పుడప్పుడు కింద పడిపోయి డ్యామేజ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. కాబట్టి ఈ టిప్ అయితే ట్రై చేసి చూడండి. ఇలా నెట్ బ్యాగ్ తీసుకుని ఈ ఛార్జర్కి ఇందులో ఉన్న హోల్స్ నుంచి ఈ విధంగా తొడిగేయండి. నెట్ కవర్ని ఇలా తొడిగిన తర్వాత ఈ ఛార్జర్ని ఈ విధంగా స్విచ్ బోర్డ్కి పెట్టేసుకుని ఇప్పుడు ఈ ఫోన్ని ఈ నెట్ బ్యాగ్లో వేసుకుంటే కనుక మనకి ఈ ఫోన్ అయితే చాలా సేఫ్గా ఉంటుంది. అలాగే నెక్స్ట్ టిప్ వచ్చి, ఒక బౌల్లోకి
2 టీ స్పూన్స్ వరకు పసుపునైతే వేసుకుంటున్నానండి. పసుపు వేసుకున్న తర్వాత 7 to 8 కర్పూరం బిళ్ళలు అయితే వేసుకుంటున్నాను. వీటిని ఇలా పౌడర్లా చేసుకుని వేసుకోవాలి. ఇలా చేత్తో ఈ విధంగా అంటే కనుక పౌడర్లా అయిపోతుంది కదా. ఇలా ఇందులో వేసుకున్న తర్వాత ఈ రెండు కూడా బాగా మిక్స్ అయ్యేటట్టు కలుపుకోవాలి. ఈ టిప్ అయితే మన వంటింట్లో చాలా బాగా హెల్ప్ అవుతుందండి. తప్పకుండా ట్రై చేయండి. ఇప్పుడు ఈ బాక్స్ పైన మూత పెట్టేసుకుని మనం కిచెన్లోనే ఒక ప్లేస్లో స్టోర్ చేసుకుని మనం డైలీ నైట్ పడుకునే ముందు కిచెన్ అంతా క్లీన్ చేసుకున్న తర్వాత దీన్ని అయితే యూస్ చేసుకోవచ్చు. ఇప్పుడు దీన్ని ఎలా యూస్ చేయాలో మీకు చెప్తాను. మన ఇంట్లో ఇటువంటి స్ప్రే బాటిల్స్ అయితే ఉంటాయి కదండి. ఈ స్ప్రే బాటిల్లోకి కొద్దిగా పసుపునైతే వేసుకోండి. చిటికెడు వేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇందులోకి కొద్దిగా వాటర్ వేసుకుని దీనిపైన మూత పెట్టేసి ఒకసారి షేక్ చేసి అప్పుడు దీన్ని అయితే యూస్ చేసుకోవచ్చు. కిచెన్లో మన పని మొత్తం అయిపోయిన తర్వాత గ్యాస్ స్టవ్ కూడా క్లీన్ చేసేసుకుంటాం కదా. చేసుకున్న తర్వాత ఈ వాటర్ని గ్యాస్ స్టవ్ పైన ఒకసారి ఈ విధంగా స్ప్రే చేసి క్లాత్తో తుడిచేసుకోవాలండి. ఇలా చేయడం వలన ఇంట్లో బొద్దింకలు కానీ, చీమలు లాంటివి కానీ, లేదా చిన్న చిన్న పురుగులు లాంటివి కానీ రాకుండా ఉంటాయి. ఇందులో ఉన్న ఘాటు వాసనకి అటువంటివి ఏమీ దరిచేరకుండా ఉంటాయండి. అలాగే గ్యాస్ స్టవ్ కింద కూడా ఈ వాటర్ని అయితే స్ప్రే చేసుకుని మనం నీట్గా క్లీన్ చేసుకోవచ్చు. మన కిచెన్లో కౌంటర్ టాప్ మొత్తం కూడా ఈ వాటర్తో స్ప్రే చేసుకుంటే కనుక మన కిచెన్ కూడా మంచి సువాసనతో ఉంటుంది. ఇంతేనండి. వీడియో నచ్చితే కనుక తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.